హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఇస్మార్ట్ శాంతి. ఈరోజు ఒక మంచి టిప్తో మీ ముందుకు వచ్చేసాను. సో టిప్ తెలుసుకునే ముందు నాది ఒక చిన్న రిక్వెస్ట్. నా ఛానల్ని ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్టయితే ప్లీజ్ వెంటనే సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని ట్యాప్ చేయండి. అలా ట్యాప్ చేసిన తర్వాత ఆల్ అనే ఆప్షన్ని క్లిక్ చేయండి. సో దట్ నేను ఎప్పుడు వీడియోస్ పెట్టినా నోటిఫికేషన్ ద్వారా మీ వరకు వస్తాయి అండ్ నా వీడియోస్ అన్ని మీరు మిస్ అవ్వకుండా చూడొచ్చు. సో లేట్ చేయకుండా మనం వీడియోలోకి వెళ్ళిపోదాం. ఈరోజు చాలా డర్టీగా మారిన మిక్సీని మనం ఎలా క్లీన్ చేసుకోవాలో ఈ వీడియోలో మీతో షేర్ చేస్తాను. చాలా ఈజీగా ఒక 10 రూపీస్ ఖర్చుతో మనం ఈ మిక్సీని చాలా తేలిగ్గా మనం క్లీన్ చేసుకోవచ్చు. చూసారు కదా, వీడియోలో చూపిస్తున్న మిక్సీ చాలా డర్టీగా అయిపోయిందనమాట. సో చాలా మరకలు అండ్ చాలా డర్టీగా ఉంది. సో ఇప్పుడైతే మనం ఆ మిక్సీని ఎలా క్లీన్ చేసుకోవాలో మీతో షేర్ చేస్తాను. నార్మల్గా వామ్ వాటర్ అంటే చాలా గోరువెచ్చని నీళ్ళు కొద్దిగా మనం మిక్సీని ఇలా తడుపుకోవాలన్నమాట. జస్ట్ మనం క్లీన్ చేసుకోవడానికి ఈజీగా ఉండే విధంగా ఇలా నేను జస్ట్ మన హ్యాండ్ని వాటర్లో డిప్ చేసి నేను జస్ట్ ఇలా తడుపుకుంటున్నాను మిక్సీ మొత్తం. సో ఇది అయిపోయిన తర్వాత మనం కోల్గేట్ సాయంతో ఈ మిక్సీని అయితే క్లీన్ చేయొచ్చు. సో వాటర్లో మనం కడగకూడదు మిక్సీ, ఎందుకంటే మనం యూస్ చేస్తాం కాబట్టి మళ్ళీ షాక్ అలాంటివి వచ్చే ఛాన్స్ ఉంటాయి. సో చాలా కేర్ఫుల్గా క్లీన్ చేసుకోండి. సో ఇప్పుడు నేను చూపిస్తున్నాను కదా, కోల్గేట్ మనం ఒక చిన్న స్క్రబ్కి పెట్టుకొని వన్ టైమే పెట్టానండి. మొత్తం మిక్సీ మొత్తం క్లీన్ అయిపోయింది అనమాట. జస్ట్ ఒక్కసారి ఇప్పుడు నేను పెట్టినంతగా మీరు పెట్టేసుకోండి. సో కంప్లీట్ మిక్సీని మనం క్లీన్ చేసుకోవచ్చు అనమాట. జస్ట్ 10 రూపీస్ కూడా కాదు, జస్ట్ అది ఒక 2 రూపీస్ వాల్యూ ఉంటుండొచ్చు అంతే. సో ఇప్పుడు మనమైతే ఆ మిక్సీని ఇలా క్లీన్ చేసేసుకుందాం. ఇప్పుడు వీడియోలో చూపిస్తున్న విధంగా మిక్సీ మొత్తం స్క్రబ్ చేసుకోండి. సో మనకు ఇలాంటి స్క్రబ్ వల్ల మనకు గీతలు కానీ ఏం పడకుండా మిక్సీ కూడా నీట్గా ఉంటుందన్నమాట. సో ఇలా గ్రైండర్ కూడా లేకపోతే మిక్సీని ఇలా నీట్గా క్లీన్ చేసేసుకోవచ్చు. అండ్ ఇలాంటి బ్యూటిఫుల్ టిప్స్ కోసం అయితే మీరు మన ఛానల్ని తప్పకుండా ఫాలో అవ్వండి. అండ్ ఫర్దర్గా చాలా ఇంట్రెస్టింగ్ వీడియోస్ అయితే రాబోతున్నాయి. అండ్ ఇక్కడ చూడండి, ఇక్కడ లోపలైతే చాలా డర్టీగా అయిపోయిందనమాట. మనం కొంచెం వామ్ వాటర్ వేసుకుంటే ఏంటంటే మనకు క్లీన్ చేసుకోవడానికి ఈజీగా ఉంటుంది. మొత్తం వాటర్ వేసేసుకోవద్దు, జస్ట్ డర్టీ ఉన్న ప్లేస్లో కొంచెం తడుపుకుంటే కొంచెం వెట్ అయ్యేలాగా చేసుకుంటే మనకు క్లీన్ చేసుకోవడానికి ఈజీగా ఉంటుందన్నమాట. జస్ట్ నేను స్క్రబ్తో కోల్గేట్ పెట్టి స్క్రబ్ చేస్తున్నాను అంతే, ఇంకా వేరే ఏం యూస్ చేయలేదన్నమాట. మనకు వైర్ కూడా మొత్తం చాలా జిడ్డు అయిపోయిందనమాట. సో ఆ వైర్ని కూడా ఇలానే క్లీన్ చేసుకుందాం. వాటర్తో మాత్రం అస్సలు కడగకూడదండి. క్లీన్ చేసిన తర్వాత మళ్ళీ ఈ క్లీన్ చేసిన దాన్ని ఎలా క్లీన్ చేసుకోవాలనేది కూడా నేను ఇప్పుడు చూపిస్తాను. చూడండి, ఇక్కడ చూసారు కదా, ఆల్మోస్ట్ అయితే మనకి క్లీన్ అయిపోతుంది. సో ఇలానే ఒకసారి మొత్తం క్లీన్ చేసుకున్న తర్వాత నేను వెట్ క్లాత్తో తుడిచేసుకుంటాను మళ్ళీ మొత్తం అంతా. సో ఇప్పుడు మనకు ఆల్మోస్ట్ స్క్రబ్బింగ్ అయితే అయిపోయిందండి. సో ఇక్కడ నేను ఒక స్పాంజ్ తీసుకొని వాటర్లో తడుపుకున్న తర్వాత నేను ఇలా క్లీన్ చేసుకుంటున్నాను అనమాట. సో ఒకటేసరికి కంప్లీట్గా క్లీన్ అయిపోదు. వాటర్లో మళ్ళీ ఆ స్పాంజ్ని నీట్గా క్లీన్ చేసుకొని ఒక 2-3 టైమ్స్ మనము మిక్సీని క్లీన్ చేసేసుకోవాలి. ఏంటంటే మనం కడగొద్దు అనమాట. సో వెట్ క్లాత్తో కానీ లేకపోతే ఇలా స్పాంజ్తో కానీ క్లీన్ చేసుకుంటే నీట్గా అయిపోతుంది అనమాట. ఇప్పుడు మీరు చూస్తే డిఫరెన్స్ అయితే మీకు ఫస్ట్కి ఇప్పుడు క్లీన్ చేసిన తర్వాత డిఫరెన్స్ అయితే కనిపిస్తుంది కదా. సో ఇంట్లోనే ఈజీగా ఇలా మనకు ఇంట్లో దొరికే వాటితోనే మనం ఇలా మిక్సీని చాలా ఈజీగా క్లీన్ చేసుకోవచ్చు అనమాట. సో జార్స్ కూడా ఎలా క్లీన్ చేసుకోవాలో అనేది నేను నెక్స్ట్ వీడియోలో మీతో షేర్ చేస్తాను. అండ్ చాలా డేస్ మనం మిక్సీ పట్టిన తర్వాత బ్లేడ్స్ దగ్గర జిడ్డుగా మారిపోతుంది, మురికి ఉంటుంది కదా. సో ఆ బ్లేడ్స్ని ఎలా క్లీన్ చేసుకోవాలనేది కూడా నేను వీడియోలో మీతో షేర్ చేస్తాను. అండ్ కింద కూడా నేను క్లీన్ చేశానండి, చాలా డర్టీగా ఉండే. సో క్లీన్ చేసిన తర్వాత ఎంత నీట్గా అయిపోయిందో చూసారు కదా. సో ఈ టిప్ మీకు ఎలా అనిపించింది? మీకు నచ్చితే తప్పకుండా లైక్ చేయండి.
ఇప్పుడు స్పాంజ్తో మొత్తం క్లీన్ చేసుకున్న తర్వాత మళ్ళీ డ్రై క్లాత్తో కూడా నేను ఒకసారి చేసుకుంటున్నాను అనమాట. సో ఫైనల్ లుక్ అయితే మీకు చూపిస్తాను చూడండి. వైర్ ఇదంతా కూడా క్లీన్ అయిపోయింది అనమాట. జస్ట్ నేను పెట్టిన కొంచెం కోల్గేట్తో. సో మళ్ళీ అస్సలు పెట్టలేదు, మీరు చూస్తున్నారు కదా వీడియోలో. ఒక్కటేసారి పెట్టాను, అది మొత్తం క్లీన్ అయిపోయింది. ఇప్పుడు చూడండి, మీరు డిఫరెన్స్ అయితే మీకే తెలుస్తుంది. బిఫోర్ ఎలా ఉంది, ఇప్పుడు ఎలా ఉంది అని చూస్తే మటుకు డిఫరెన్స్ అయితే తెలుస్తుంది కదా. చాలా నీట్గా అయిపోయింది అనమాట. కొత్త మిక్సీ లాగా తల మెరిసిపోతుంది. అండ్ ఈ వీడియో మీకు నచ్చితే తప్పకుండా లైక్ చేసి, షేర్ చేసి, కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్, టేక్ కేర్.